Sekarang lah. Kau ke mana? Hah? Mau ke mana? Tak ambil duit. Rokok. 都買个，食个買，買哦。做一個買東西个，買雞啦，ayam kerepek樣啦。你食个sambal先好食啦。Padahal个sambal吧，佢hanya用山椒、鹽、味精、摎蒜米啊。Tapi你食不開你做，自家做毋好食，係你買个，係你用心嘛。還有个，你看佢鐳吧，佢係真用鹽、味精，過來个，个咩？蒜米啊！你食真好食啊，你當然買變好食啊。都買啊，不過食啦。像个雞咧，你毋該你變啊？Padahal你若食吧，个bumbu吧，過多過強啊。該个不條个變來，佢也用个黃薑水，買過了這湯个又好啊。你食个，佢變出來个就真好食啦，你等來變，你搣到兩夾兩夾个味料，你變，你个搣，你个變嘛，乜就毋會好食啦。當奇怪哦。Iya, sehat selalu. 恭喜恭喜 semuanya. 恭喜新年 semuanya. 真難夾个山椒。無就禮拜二啊，𠊎朝晨食了，你還歡食啊？食兩日。這三四日啊，都係飽个啦。你買啊？無輸啊！這看个人家傳鐳吼，佢來叫恁樣。你過來幫佢間鋪頭買。佢買啊，佢拿轉去煎，煎了啦，每間把攏佢來搭。佢這个屋天堂啊，係啦，毋知哪間咯。佢恁強吼。但你看佢門背个壞壞啊，你落去倒來，我會散來哦。你倒來假使貴貴貴貴啊。𠊎毋係新教啊，𠊎啦啦。兩邊買無，相信，真大隻啦。你天時會害人哦，你毋會。你堅持你講，你買東西你好買得食啊。在這Kampung Tuli啊，在這Kampung Tuli啊，有儕講過年，有儕講過年來講啦。這Kampung Tuli有suasana過年个嘛？啊，人家人見慣先介紹了。這Kampung Tuli人，啊，有人有釣，有採買這个。你相信無？𠊎這係𠊎這過年樣形啊！你敢燙三條豬分人啊食啊？三條吧，都毋夠食啊！像自家這，自家這過年這係毋像自家這人樣形哇？你買3個老豬肉有夠食哦？買3個老豬肉啊，都夠食哦啦。啊，這裡啦，這裡个過年啊，愛每日人來了愛分佢食啊。你mungkin一個老一年，你過年間3個老米哇，夠煮愛食啊樣啦。Tapi啊，這哇，50個老米哇，還毋夠食。Untuk過个一餐个日子哦。啊，這裡都請，係你，你kan，有啥kan，你啊，這裡來啊，kan過年kan。啊，這都穩定啊，都穩定batas desa，穩定幾多人哦？啊，這儕都穩煞kan 7萬零儕人。你anggap佢100儕人來哪，萬多哪。你這屋都裝毋落啊。Eh, papi ba lihatnya. Oi. Oi. Siapa? Bukan marah, papi ba bilang jangan nangis. Kan, dek kan? Oi. Oi.先會發壓个。𠊎周身罵个啦。Jadi，佢kan教佢哥，分佢哥到罵，佢就盡譴吧，盡譴，盡噭，佢就盡細𠊎吧。𠊎kan無教佢啲做人事。𠊎行去，𠊎行去，𠊎問佢乜買，都買，𠊎講。佢講，abang，佢講啦。佢講abang。就是佢哥，